Mojdur Songhoni adong bai choprapjakha malkhung mothonai khoroksa. Patimungno kitingwi rasta matha khobwi Madhupur amchaio belaino tongphlama nukjakha. Paithago malkhung mothonai Subal Das, Bishalgarh bus jeep chalok songho bo thangwi aroni adongrok bai kok salaikha tei adong bunaini sakao kwrak majra rwnani bagwi sanmung narwkha. Patimung saimankha Gokulnagar rasta matha Bharatiyo Mojdur Songhoni Auto Shramik Songhoni tangphang Ratan Dasgupta kok tisa sanja jorao rasta matha amchaini malkhung bwskango bwsajak tongmani. Obo hai jorao Agartala Nagarjorani simi Commander jeep khungsa TR01F4014 number ni Komlasagar Kunaban amchaio borok tangwi thangwi eba phai tongmani. Obo hai jorao borok khoroksa Commander jeep Bishalgarh thangnai hinwi uansugwi malkhungo achukmani Nagarjorani simi. Aboni ulo je jorao malkhung rasta matha phai Kunabono thangna nai tongmani. Obo hai jorao malkhungo kasajak a borokno Commander jeep ni ongkhorwimani malkhung mothonai Subal Das. Haini bai omo hai jora jolijakha Gokulnagar rasta matha Auto Shramik Songhoni tangphang Ratan Dasgupta. Paithago Commander jeep malkhung mothonai Subal Das bini chaya hinwi gosimani ulo phano phiyaba Ratan Dasgupta Subal Das no bini bodol tubuwi choprapkha. Obo haino kok sichamung. রাস্তার মাথা গাড়িটা সাইড করে দাঁড়াইছে পরে, একটা দিয়া প্রথম কেটা জানি কিতা কইছে ফিরে থেকে। তে কইছে, "আমি কি মাথার চাকরি নি গাড়িটা?" সামনে দিয়ে গাড়ি আছে, রাস্তা। এই, একটা তার সাড়ে দুইটা টান দিয়ে চাবি করে দিতেছে, ও চাবিটা নিয়েন না। ও না, তুই চল, ভিতরে চল, ভিতরে চল। এরপরে যে আরেকজন আইয়া ধমকা ধমকি আরম্ভ করছে, দুই তিনবার শার্ট দুইটা, কাপড় দুইটা টান দিছে। সেক্রেটারি রতন আইসিরা। আপনি কি গাড়ির প্যাসেঞ্জার আছিলেন? প্যাসেঞ্জার। আচ্ছা, কিতা হইছে? সেক্রেটারি রতন আইসিরা এখানে আমার, "এই, সরে, দাঁত ফালাই দেন, তুই কথাটা কিতা কইলি?" আমি কইছি, "দেখেন, তার আমি খারাপ কিছু না কইছি, গাড়ি যদি এত বড় স্ট্যান্ডার্ড থেকে একটা সাইড করে না রাখতে পারে, আমরা মাথার উপরে রেখে দেবো, আর কিতা করবো? আমি গাড়িটা রাখছি দিকে আমরা বহাবাধ্য করতেছো, তোমরা ওটু উঠে একটা সাইড করে রাখবে, এটা কইতে পারো না?" আপনারা বলে একজন সেক্রেটারি কম না, "এই, তুই কথা কইস না।" আমার বুকও ধরে ঢাকে হ্যাঁ লই যেতেছে গিয়ে, মানে ফাঁসা দিছে। আমি বলি, "দাঁড়ান, ধাক্কা ধাক্কি করতেছি যে। এই কর, তারা নিয়ে ঢুয়া, তারা নিয়ে ঢুয়া, তারা নিয়ে বান।" আমার চাবি চুবি আতায় লই যেতেছে গা। আমি বলি, "দাঁড়ান, গাড়িটা আমি সাইড করুন।" "কামাই তুই সাইড করুন লাগতো না। আমরা সাইড করুন, আমার চাবি চুবি লাগবে।" বুকো ধরে, বুকো ধরে হেসরাইছিল। হ্যাঁ, বুকো ধরে টাইন লই যেতেছে গা। এরপরে আমরা যখন কথা কইছি, কই নিব কইছে, কই নিব কইছে? এই অফিসে। বুকো ধরে একটা সেক্রেটারি এভাবে কথা কইতে পারে। হ্যাঁ, এরপরে তো যখন রতন দাশগুপ্ত আসলো, শিওর। এ বেটা নিজে এই কাজটা করছে আমার সাথে। এরপরে তো আমরা আমি বলি, "দাদা, আপনি এটা কেমনে করেন?" আপনারা প্যাসেঞ্জার। ভুল হইলে আমার দুই কথা কোন বুঝে আপনারা প্যাসেঞ্জার, কোনো আমি গাড়িটা সাইড করে নিলাম। তা আপনার প্যাসেঞ্জার গাড়ি না? হ্যাঁ। ঠিক আছে। এ বেটা এই কাজ করতে পারেনি, এ বেটা একদম।